วัสดีปีใหม่แล้ว ของไทยจงแคล้วปวงภัย ช่วยกันรับขวัญปีใหม่ ถลิงฤทัยไว้มั่น สุขสีปีใหม่มาย สุขใจและกายรวมกัน สำราญสำเริงบันเทิงมั่น สุขสันต์ยิ้มกันไว้ก่อน สิ่งที่ล่วงแล้วให้แล้วกันไป อย่าได้ ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบถวายความเคารพ พระมหาเถระ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน สวัสดีปี๋ใหม่ ปี๋พุทธศักราช 2569 กับบรรดาสาธุชนญาติโยม พุทธบริษัทนักศีลนักบุญทุกๆ ท่าน สาธุชน เอฟซี แฟนรายก๋านทุกรูปทุกท่าน วันนี้เป๋นวันเริ่มต้นปี๋ศักราชใหม่ ปี๋ม้าเงินม้าทอง ปี๋ 2569 ก็ได้เข้ามาแตนตี้ปี๋เก่า 2568 ก็ได้บ่กี่ชั่วโมงมานี้ วันนี้เจิญจวนญาติโยมศรัทธานาบุญตังหลาย ได้ร่วมกั๋นเสริมสิริมังคละมงคล โดยก๋านทำบุญตักบาตร ซึ่งในวันนี้ก็กิจกรรมทำบุญตักบาตรก็เข้าใจ๋ว่าคงจะมีทั่วราชอาณาจักร ทั้งฝ่ายตางราชก๋าน ก็ได้จัดกิจกรรมทำบุญตักบาตรต๋ามสถานตี้ต่างๆ ในส่วนของคณะศรัทธาวัดวังสิงห์คำ ก็ได้ร่วมกั๋นทำบุญตักบาตร โดยมีพระเจ้าพระสงฆ์องค์เณร ออกเดินรับบิณฑบาตรอบหมู่บ้าน เปื้อเป๋นมงคลเป๋นมังคละกับทุกท่านเน่อ วันนี้ทำจิตใจ๋หื้อเบิกบานแจ่มใส ไร้วาระมลทินต่างๆ เปื้อตี้จะหื้อเป๋นมงคลในปี๋ใหม่นี้ ขอน้อมต้อนรับทุกท่านเข้าสู่รายก๋านเน่อ ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นพระพุทธศาสนา ในตาง วัดฝายหิน ส่งสัญญาณออกอากาศตางคลื่นความถี่ 104.50 เมกะเฮิรตซ์ ในเมตต๋าของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการและผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เมตต๋าของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ตลอดจ๋นต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นขอเจริญปอนต้อนรับสาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของสถานีวิทยุวัดฝายหิน ตลอดจ๋นตางหน้าจอของเอฟซีแฟนรายการทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้วก็ได้กดแชร์กดไลค์รายการนี้ไปปรากฏยังหน้าจอของเปื้อนๆ ของทุกๆ ท่านโตย เจริญปอนต้อนรับเน่อ คุณโยมสุมาลี พูดงาม เจริญปอนต้อนรับคุณโยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนต้านหัวหน้าหนึ่ง ต้านปัญญาจารย์ วิจิตรธีรธรรม หัวหน้าป้องกั๋นบรรเทาสาธารณภัยของเทศบาลตำบลป่าแดด เจริญปอนต้อนรับคุณโยมพิรุณ ภักดี เจริญปอนต้อนรับคุณโยมอรพิน ใจธิกร เจริญปอนต้อนรับคุณโยมสมศรี พรหมเมือง ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ วันนี้ก็เดี๋ยวจะได้เปิดโอกาสหื้ออำนวยอวยปอนปี๋ใหม่กั๋นเน่อ ตางสถานีวิทยุก็เตรียมพร้อม ก็เดี๋ยวต๊ายรายก๋านก็จะได้หื้อ ได้อวยพรหื้อกั๋น เจริญปอนคุณโยมแม่จันเป็ง ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋น ก็ต้องขอสุมาอภัย บางวัน บางเจ๊า บางบ่ายก็อาจจะหายไป ก็ด้วยเหตุมีศาสนกิจ มีภารกิจ ประกอบกับอย่างตี้ได้บอกสุขภาพก็บ่ค่อยจะเต๋มร้อย แต่ว่าได้มีโอกาสปบปะปี้น้องศรัทธานาบุญตี้วัดทุ่งหมื่นน้อย หรือว่าวัดต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย ก็ต้านเจ้าอาจ๋ารย์พระครูจันทสรการ เปิ้นจัดกิจกรรมสวดมนต์ข้ามปี๋ แล้วก็มีกิจกรรมฟังเตสน์มหาจาตุ 13 กัณฑ์ ตลอดวันตลอดคืน ตะวานี้ ก็ได้มีโอกาสไปโปรดเมตต๋าเตสนาธรรมมหาจาตุกัณฑ์กุมารบัล ตะวานี้ก็ม่วนพ่อง บ่ม่วนหลาย กุมารก็เฒ่าแล้วเนาะ เสียงก็บ่ค่อยปกติ ตะวานี้ยังไออยู่ ก็เบาบางลงไปละ ตะวานึกว่าจะบ่ผด ยังผดอยู่ ก็ขอบคุณทุกๆ ท่านตวย ญาติโยมสาธุชนตังหลาย ปี๋เก่า ปี๋ใหม่ ปี๋ไหนๆ ก็มีเวลาเหมือนเดียวกั๋น ก็คือปี๋ตี้แล้วก็มี 365 วัน มี 12 เดือน แต่ละเดือนก็มี 20 กว่าวันพ่อง อย่างเดือนกุมภานี่จะมี 28 29 วัน นอกนั้นก็จะเป๋น 30 วัน 31 วัน เวลาก็มี 24 ชั่วโมงเหมือนเดียวกั๋น ปี๋ 2569 นี้ก็เช่นเดียวกั๋น บ่มีหยังเปลี่ยนแปลง ตะวันก็ขึ้นตะวันออก เกี่ยวรอบตกตะวันตก พระจันทร์หรือว่าเดือนก็ขึ้นตะวันออกตกตะวันตก เช่นเดียวกั๋น แต่ว่าสิ่งตี้จะเปลี่ยนแปลงนั้นก็คือต๋นตั๋วของเฮาเจ้าข้าตังหลาย ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ แม้แต่ตุ๊ลุงก็เกยนำมาอู้จ๋าหื้อญาติโยมตังหลาย สิ้นปี๋ หรือว่าปี๋เก่าผ่านไป ก็หื้อพินิจพิเคราะห์พิจารณาเอา ว่าในรอบ 365 วันตี้ผ่านไปนั้น เฮาได้สร้างคุณูปการ สร้างกุศลคุณงามความดีอะหยังพ่อง ซึ่งก็บ่มีใผตี้จะฮู้ได้เต้าตั๋วของเฮา หากแม้นว่า 365 วันตี้ผ่านมาคือปี๋ 2568 ตี้ผ่านไปนั้น ได้สร้างคุณงามความดี คุณูปการกับประเทศชาติบ้านเมือง กับพระพุทธศาสนา ได้จ้วยสงเคราะห์อนุเคราะห์ต่อสาธารณะต่างๆ ถ้าเฮามาจั่งเป๋นกิโล มันจะหนักไปในตางตี้สร้างคุณงามความดี อันนั้นแหละควรตี้จะเพิ่มเติมเสริมหื้อมันหนักขึ้น หื้อมันหนักขึ้น สร้างคุณงามความดีไป ความดีคือสิ่งตี้ทำแล้วสบายใจ๋ ทำแล้วสบายก๋าย บ่เดือดร้อนใผ บ่ไปเล่าหน้าจาขวัญใผ บ่ไปสร้างความเดือดร้อนหื้อใผ ทำลงไปแล้วเป๋นประโยชนะกับประเทศชาติบ้านเมือง กับพระพุทธศาสนา กับสังคม กับส่วนรวม นั่นแหละทำไปเป๋นสิ่งตี้ดีตี้งาม ตรงกั๋นข้าม ความบ่ดี อันไหนตี้ทำแล้วเดือดร้อนตั๋วเก่า นำมาซึ่งความเสื่อมเสีย มาสู่วงศ์ตระกูล เดือดร้อนมาสู่ครอบครัว เสียจื้อเสียเสียง เสียวงศ์ตระกูล ตลอดจ๋นมาเถิงความเดือดร้อนเถิงกับหมู่บ้าน กับต๋ำบล หรือเถิงตลอดจ๋นเถิงประเทศชาติบ้านเมือง อันนั้นก็หื้อละหื้อทิ้งไป จะไปตวยต๋ามกิเลสตัณหานักล้ำไป กิเลสคือความโลภ ความโขด ความหลง ลุ่มหลงมัวเมาในลาภยศสรรเสริญ ตลอดจ๋นมัวเมาในสิ่งต่างๆ จ๋นเดือดร้อนตั๋วเก่า เดือดร้อนคนอื่น สิ่งเหล่านี้ก็ขอหื้อละทิ้งไป เอาฝากไปตวยปี๋ 2568 ตัณหาราคะต่างๆ เพราะว่าตัณหาเกิดขึ้นก็เมื่อต๋าหัน ต๋าหันก็เกิดตัณหา เมื่อเกิดตัณหาแล้วมันจะมืดมน ทำหื้อทำอะหยังต่างๆ ได้ในสิ่งตี้มันจะผิดพลาด ดังนั้นก็ฝากไว้กับสาธุชนญาติโยมเฮาตังหลายเนาะ ปี๋ใหม่เริ่มต้นใหม่ โดยก๋านตรวจตราตั๋วเก่าเฮา อย่างตี้ตุ๊ลุงไปบอกไปนะ มีใผตี้จะฮู้ตี้เต้าตั๋วเก่า เต้าตั๋วของเฮา ว่าทำอะหยังลงไป แม้กระทั่งอย่างเฮาหันข่าวคราวนะ เปิ้นจับ เปิ้นยับ เปิ้นสืบสวนสอบสวน เฮาก็ยัง บางท่านก็ยังบ่ยอมรับเตื้อ ตราบใดตี้หลักฐานบ่ปรากฏ แต่จะใดก็ต๋าม ทำอย่างตี้ดีบ่ดี เปิ้นฮ้องว่า คนบ่หัน ผีสางนางไม้ เปิ้นฮู้เปิ้นหัน เบื้องบนเปิ้นฮู้เปิ้นหัน และตี้สำคัญแหมอันนึ่งก็คือกรรม กรรมหรือกรรม กรรมก็คือก๋านกระทำ ทำดีก็ย่อมจะได้ดี ทำชั่วก็ย่อมจะได้รับผลของกรรมชั่ว บ่มีใผตี้จะหลีกกรรมไปได้ กรรมนั้นจะติดต๋ามทุกภพทุกชาติไป ญาติโยมตังหลายลองสังเกต กฎหมายบ้านเมือง เปิ้นยังแก้ไข อย่างตี้เปิ้นพยายามเนี่ยจะแก้รัฐธรรมนูญ แก้โน่นนี่นั่น อันนี้เป๋นเรื่องของตางโลก แต่ในตางพระพุทธศาสนาหลักธรรมคำสอน พระพุทธเจ้าได้ตักเตือนเฮาเจ้าข้าตังหลายว่า สัตว์โลกย่อมเป๋นไปต๋ามกรรม ทำกรรมดี กรรมดีก็ตอบสนอง ทำกรรมชั่ว กรรมชั่วก็ตอบสนอง และอย่างตี้บอกไปตะเกียะ ทำอะหยังลงไปย่อมฮู้ได้แก่ใจ๋ อย่างตี้ครูบาอาจ๋ารย์เปิ้นบอกว่า สูงต่ำอยู่ตี้ทำตั๋ว ดีชั่วอยู่ตี้ตั๋วทำ บ่ต้องไปโต้ษผีสางนางไม้ บ่ต้องไปโต้ษคนอื่นใด เปิ้นหื้อมีสติ มีสัมปชัญญะ ก๋ำกับต๋น ก๋ำกับตั๋วเฮา ก่อนตี้จะทำ จะอู้ จะกึ๊ด หื้อมีสติ ก๋ำกับอยู่เสมอ แม้กระทั่งกำอู้กำจ๋า เปิ้นบอกว่าก่อนตี้เฮาจะอู้ เฮาเป๋นเจ้านายมัน แต่เมื่อเฮาอู้พลั้งเผลอผดออกปากไป มันจะเป๋นเจ้านายเฮาทันที เพราะฉะนั้น ปี๋ใหม่นี้ก็ฝากกับทุกท่าน กึ๊ดพิจารณาเอา ตี้สำคัญแหมอันนึ่งก็คือชีวิตของเฮาเจ้าข้าตังหลาย ฝ่าฟันปัญหาต่างๆ มา ครบรอบจบไป 1 ปี๋ละ ในรอบ 365 วันตี้ผ่านมา ทุกท่านทุกคนบ่ว่าใผ ต่างก็จะต้องผ่านโลกธรรม โลกธรรมแปด หรือว่าสิ่งมีชีวิตในโลกนี้ จะต้องประสบ จะต้องปบปะกั๋นหมด นั่นก็คือมีลาภ เสื่อมลาภ ลาภในตี้นี้บ่ใจ้หมายเถิงลาภเป๋นเขียงนะ โจคลาภหมู่เนี่ย มันมีขึ้นมาได้ มันก็ต้องเสื่อมไป มียศก็จะต้องเสื่อมยศ ยศในตี้นี้ก็คือยศถาบรรดาศักดิ์ เป๋นนั่นเป๋นนี่ เป๋นข้าราชก๋าน เป๋นทหารตำรวจ เป๋นข้าราชก๋านก๋านบ้านก๋านเมือง เนี่ย อย่างเปิ้นจะเลือกตั้งไปตังหน้าเนี่ย อันนี้เปิ้นฮ้องมียศ บางพ่องก็ได้รับเลือกตั้ง บางพ่องก็ตก มันจะเป๋นสัจธรรม มียศ เสื่อมยศ มีลาภ เสื่อมลาภ นินทา สรรเสริญ เป๋นของคู่กั๋น บางเตื้อบางวันก็จะได้ฮับกำนินทา ใส่ร้ายป้ายสี อย่างตี้ในธรรมเปิ้นจะบอกอะ บางพ่องก็ชอบเป๋นนักร้อง ฮ้องร้องเรียนโน่นนี่นั่น แต๊ฮู้ บ่แต๊ฮู้ มีฮู้ บ่มีบ่ฮู้ ก็เปิ้นฮ้องว่านินทา ร้องเรียนกั๋นไป บางวันก็จะได้ฮับกำสรรเสริญเยินยอ มันเป๋นของคู่กั๋น สุขตุ๊กข์ ความสุข ผ่านมาตี้ 365 วัน บางวันก็มีความสุข บางเดือนก็มีความสุข เงินคำก๋ำเกื้อ ปอใจ๊ปอจ่าย บ่ตุ๊กข์บ่ฮ้อน ปรารถนาอะหยังก็ได้ แต่บางเดือน จั๊กหน้าบิดหลัง บิดหัวบิดตี๋น บ่ตันตี๋นบ่ตันมือ ก็เกิดความตุ๊กข์ อันนี้แหละญาติโยมตังหลาย โลกธรรมแปด ตี้ทุกคนจะต้องมี ถ้าเฮาบ่ศึกษาธรรมะ บ่ศึกษาศีลธรรม เฮาก็จะบังเกิดความเศร้าหมอง เมื่อได้ฮับกำนินทา จิตใจ๋ก็จะเศร้าหมอง เมื่อเสื่อมจากยศ จิตใจ๋ก็จะเศร้าหมอง เมื่อได้ฮับความตุ๊กขเวทนา จิตใจ๋ก็จะเศร้าหมอง ถ้าเฮามีศีลมีธรรม เฮาพิจารณาต๋ามหลักธรรมกำสอน ก็จะทำหื้อความเศร้าหมอง ความโศกตุ๊กข์ต่างๆ เหล่านั้น คล้อยหรือว่ามลายลงไป ลดเทนลงไปพ่อง ฉะนั้นก็ฝากไว้เน่อ กับญาติโยมศรัทธานาบุญเฮา ในโอกาสปี๋เก่าป๊นไปแล้ว ปี๋ใหม่แก้ว บ่ใจ้พญาวันเน่อ ปี๋ใหม่แก้ว ปี๋แห่งม้าเงินม้าคำ ปี๋ม้า ปี๋มะเมีย ก็เข้ามาแตนละ ก็หื้อพินิจพิเคราะห์พิจารณาเอา อย่าประมาท จีวิตเฮาอย่างตี้ตุ๊ลุงบอกไปตะกี้ เสี้ยงไปละ 1 ปี๋ เฮาจะเอาปิ๊กคืนมาก็บ่ได้ แล้วตังหน้าจะดำเนินไปแหมกี่ปี๋ เฮาก็บ่ฮู้ ฮู้วันเกิด แต่ไม่ฮู้เหตุก๋ารณ์ตังหน้า คือวันต๋าย วันอย่างต่างๆ เฮาบ่ฮู้ว่ามันจะมาปบมาปานเฮาจาใด วันเกิดเฮาฮู้หมดอะ เปิ้นเขียนใส่ปากกระตืน เขียนใส่บอกเขียนหยังไว้ ติดจันทร์ คาร พุธ พฤหัส ศุกร์ เสาร์ เกิดตี้ไหน เวลาเต้าใด ฮู้ แต่วันต๋าย วันตี้เฮาจะต้องพลัดพราก บางคนถ้าอู้เรื่องต๋ายจะไปอู้ บ่เป๋นมงคล ตรงกั๋นข้าม พระพุทธองค์ องค์พระสัมมาสัมพุทธเจ้า แนะนำหื้อเฮาต้านตังหลาย หมั่นน้อมจิตน้อมใจ๋รำลึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก นี่อย่างเปิ้นตึงหื้อทำ เปื้อตี้จะบ่หื้อเฮาได้ประมาท บางคนก็จะหลงระเริงในวัย โอ้ หนุ่มก่ำนำไม้อยู่ วัดบ่เข้า พระเจ้าบ่ไหว้เตื้อ วัดวาอารามเป๋นเรื่องของคนแก่คนเฒ่า เฮายังหนุ่มก่ำนำไม้อยู่ ขอใจ๊ช่วงเวลานี้หื้อมันม่วนงันไปก่อน บางคนก็ประมาทในความเป๋นอยู่ มีสตุ้งสตางค์นัก ใค่เยียะใหญ่ก็เยียะได้ เพราะฉะนั้นความต๋ายมันบ่ได้เว้นวัยใผเน่อ โอ้ อันนี้หนุ่มน้อยอยู่ บ่เอาเตื้อ เปิ้นก็บ่ว่า อย่างตี้เฮาได้ยินครูบาอาจ๋ารย์เปิ้นว่า ล่องหรือโลง บ่ได้มีไว้ใส่สำหรับคนแก่ บ่ได้มีไว้ใส่ตุ๊เจ้าพระเณร มีใส่ทุกคน พร้อมตี้จะใส่ อันนี้แหละอย่าประมาท ก่อนจะคิดทำ จะคิดจะทำหยังก็หื้อมีสติ มีสัมปชัญญะ เกิดความละอายต่อบาปต่อกรรมต่างๆ อยู่ตวยกั๋นบนโลกนี้บ่เกิน 100 ปี๋ ญาติโยมต้านตังหลายก็ต้องจาก บ่มีใผ ดื้อ เถิงแม้นจะเกิน 100 ก็มีน้อยนักแก่ 1 ในล้าน 70 80 50 60 หรือบางท่านก็ยังบ่ตันได้ผ่อโลก ต๋าย นี่แหละคือสรรพสิ่งในโลกนี้ ดังหลักธรรมตี้พระพุทธองค์ได้ตรัสได้สอนไว้ สรรพสิ่งตี้มีชีวิต มีเกิดขึ้นในเบื้องต้น มีแปรปรวนในท่ามกลาง และมีแตกดับสลายไปในที่สุด บ่ว่าจะอยู่ในฐานะใด เพศใด วัยใด เป๋นตุ๊เจ้าพระเณรต๋ายก็ต๋าย เศรษฐีมหาเศรษฐีต๋ายก็ต๋าย ยาจกวณิพกขอทานต๋ายก็ต๋าย แม้กระทั่งองค์ประมุขของเฮา ต้านก็ยังต้องเสด็จสู่สวรรคาลัย อย่างตี้สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวงเนี่ย พระองค์ท่านเป๋นเถิงประมุขของประเทศ พระองค์ท่านก็ย่อมเสด็จสู่สวรรคาลัย ภาษาตางจาวบ้านเฮาคือต๋ายเหมือนกั๋นหมด เพราะความต๋ายบ่ได้เว้นไว้กับใผ ฉะนั้นขอหื้อสาธุชนญาติโยมทุกท่านเน่อ หวนคิดพิจารณาปรับปรุงความเป๋นอยู่ของเฮา ยิ่งในปัจจุบันนี้โลกพัฒนาไปก้าวไก๋ สิ่งอำนวยความสะดวกก็มีนัก แต่ว่าจิตใจ๋ของคนเฮาเริ่มจะเสื่อมจากศีลจากธรรมลง เมื่อก่อนนั้นโลกบ่เจริญ ถนนหนตางก็บ่เจริญ บ่ได้หูติ๊บ บ่ได้ต๋าติ๊บเหมือนปัจจุบันนี้ แต่ว่าจิตใจ๋เปิ้นเจริญ จิตใจ๋สูงส่ง โอบอ้อมอารี สงเคราะห์อนุเคราะห์จ้วยกั๋น ญาติโยมตี้อายุ 50 ขึ้นมานี้จะฮู้ หลับต๋าย้อนนึกเถิงอดีต ความเป๋นอยู่ เถิงแม้นจะบ่มีห้างสรรพสินค้า หูต๋าบ่ได้ติ๊บเหมือนบ่าเดี่ยว แต่อยู่ตวยกั๋นม่วน มีความปรองดอง มีความฮักใคร่ ฉันทะสามัคคีกั๋น อย่างตี้เฮาได้ยินน่ะ พริกมีบ้านเหนือ เกลือมีบ้านใต้ โอบอ้อมอารีกั๋น พริกบ่มีขอบ้านใต้ได้ เกลือบ่มีขอบ้านเหนือได้ เมื่อก่อน อย่างก่อน ข้าววิดแลง เกยได้ยินเนาะ ข้าววิดแลง ก็ยังไปขอเปิ้งปะอาศัยกั๋นได้อยู่ แต่ปัจจุบันนี้ แม้แต่ปี้ออกต๊องน้องออกทัดเดียวกั๋นมา เปิ้งปะอาศัยกั๋นก็บ่ได้ สังคมมันเปลี่ยนแปลงไป ถ้าจิตใจ๋เฮาไปตวยแหมซ้ำยิ่ง โลกจะบ่น่าอยู่ละ ความเอื้ออาทรกั๋นก็จะบ่มี ดังนั้นขอหื้อน้อมเอาหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า หรือหลักธรรมกำสอนของศาสดาตี้ทุกท่านได้เคารพนับถือเน่อ อย่าไปถือต๋ามสำเนาทะเบียนบ้าน หื้อมีจิตใจ๋ครุ่นคิดพิจารณาเอา แล้วเฮาต้านตังหลายก็จะประสบความสุข ความเจริญ เวลามีอะหยังเกิดขึ้นก็จะไปโต้ษคนนั้นคนนี้ โต้ษตั๋วเก่าเฮาเหียก่อน ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น ชีวิตเฮาก็จะบ่ลำเข็ญเน่อ ฝากกำวันนี้ จันตะฟองสมุทร ก็เอาไว้เหียก่อน วันนี้วันขึ้นต้นปี๋ใหม่ ก็เอาสารธรรมมาอู้มาจ๋าสนทนากับญาติโยมตังหลายเน่อ ทั้งตางสถานีวิทยุ ทั้งตางเฟซบุ๊กไลฟ์ ตี้ก่ำลังติดต๋ามกั๋นอยู่ในเวลานี้ ก็เวลาวันนี้อย่างตี้ตุ๊ลุงได้บอกไป จะได้หื้อญาติโยมตังหลาย ตางสถานีวิทยุก็ดี ตางหน้าจอเฟซบุ๊กก็ดี ตี้ฟังกั๋นอยู่ในวันนี้ ก็จะได้อำนวยอวยปอนปี๋ใหม่กั๋น ใผจะอู้จะเอ่ยอวยปอนหื้อกั๋นและกั๋นก็สามารถโทรศัพท์เข้ามาได้เน่อ มาร่วมในรายการ หรือว่าส่วนมากก็คงจะไปรอใส่บาตรกั๋นนัก ใผอยู่ตางบ้านตางจอง หรือว่ารอใส่บาตร ใผอู้ใผจ๋า ใผอวยปอนปี๋ใหม่ ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ก็สามารถโทรเข้ามาร่วมรายการในวันนี้ได้ จันตะฟองสมุทร ก้อยฟังกั๋นในวันต่อไป วันนี้ตางคลื่นสีขาว เปื้อจาวประชาก็ลิงก์ตวย ก็นั่นหมายถึงวันนี้โอกาสดีขึ้นต้นปี๋ใหม่ ขอขอบพระคุณกับต้านเจ้า จ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาว เปื้อจาวประชา ตลอดจ๋นต้านผู้อำนวยการสถานีทุกๆ สถานีเน่อ เจียงใหม่ ละปูน ลำปาง แป้ จ๋นเถิงเมืองน่าน เจียงฮาย ตี้ฮับสัญญาณได้เน่อ ใผจะอวยปอนหื้อใผ ส่งสัญญาณเข้ามาได้ 081 783 6540 081 783 6540 ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ เจริญปอนเน่อ คุณโยมมั่งมีศรีสุข สาธุเจ้า เจริญปอน เจริญปอน คุณโยมปี้อัญชลี คำกิติ เจริญปอน ครูบอย เทพประสิทธิ์ ต้นเฮือดเน่อ โจคดีปี๋ใหม่ ถวายการต้อนรับต้านเจ้าพระมหาคมสัน จากวัดพรหมวงศารามกรุงเทพฯ เจริญปอน ปี้น้อยพงษ์ ดอยสุเตพเน่อ ปี้น้อย ปี้หนาน ป้ออาจ๋ารย์ดอยสุเตพ วันนี้เข้ามาฮับชม บนดอยหนาวก่อ วันนี้อากาศเย็นเน่อ นะ ตุ๊ลุงใส่ตึงผ้าตุ้มตึงหมวกเนี่ย ขอบพระคุณเน่อ เปิ้นมาติดต๋ามมาผ่อ เจริญปอนโยมแม่จันเพ็ญ ใจคำตวย โอ้ วันนี้เป๋นนิมิตหมายอันดีมังคละเนาะ เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ สาธุ สวัสดีปี๋ใหม่ตุ๊ลุง ขอหื้อสุขภาพสมบูรณ์แข็งแรงเช่นเดียวกั๋นเน่อแม่เน่อ ขอหื้อปอนต่างๆ นี้ปิ๊กไปสนองทุกท่านตวย กราบถวายก๋านต้อนฮับต้านเจ้า ต้านพระครูวิมลรัตนวัฒน์ หรือว่าวิมลวรวัฒน์เนี่ย จะจ๋ำบ่ได้ แต่วิมลนี่แน่นอน ต้านเจ้าคณะตำบลหายา เขต 2 ตุ๊เจ้าหลวงวัดพวกจ๊างจอกป๊อก เปิ้นว่าหยัง พวกจ๊างเงินปอใส่ล้อลากเล่นน่ะ วันนี้ตังตะคืนเปิ้นก็สวดมนต์กั๋นทุกวัดทุกวา ขอบพระคุณนะครับเน่อ สวัสดีปี๋ใหม่เช่นกั๋น อาย ขอเอาฝากไปตวยปี๋ 68 มันก็บ่ฮับตวยนะ แต่ก็เบาบางลงไปจะนักละ เจริญปอน โยมจันเปง กราบไหว้สาเจ้า ขอหื้อต้านพระครูสุขภาพสมบูรณ์แข็งแรงเช่นเดียวกั๋นเน่อแม่เน่อ สุขภาพสมบูรณ์แข็งแรงเช่นเดียวกั๋น โยมอรพิน ใจธิกร กราบสาธุเจ้า สาธุ เจริญปอน แล้วก็มีโยมสมศรี พรหมเมือง โยมพิรุณ ภักดีเน่อ พิรุณ ภักดีนี่นักร้องเสียงทอง ขอหื้อสุขภาพสมบูรณ์แข็งแรงตวย ถ้ามันพลาดไปมันบ่ได้ตั๊กจะใดก็สุมาเน่อ เดี๋ยวตุ๊ลุงจะไปตั๊กตายหลังจากจบรายก๋านละ เอา ใผจะอู้ตวยเข้ามาเน่อ ต๋อนนี้ตังนอกเตื้อโยมมาทำบุญปี๋ใหม่ก็คงบ่มีใผปั๋นปอนนะ ตุ๊ลุงก็จัดรายก๋านตังในห้อง พระเณรก็ออกบิณฑบาตหมดวันนี้ ตังบ้านเงียบปิ้งวินบอยเน่อ คลื่นสีขาว ลิงก์สัญญาณไปทั่ว ใผฟังอยู่ เมตต๋าแจ้งผลก๋านฮับฟัง ตางเบอร์โทรศัพท์ 0817836540 เจริญปอนต้อนฮับโยมป้อสุวรรณ อินใหญ่เน่อ กราบสาธุครับ สาธุเช่นเดียวกั๋น วันนี้แปลกเนาะ คลื่นสีขาวลิงก์ สัญญาณตางวิทยุเงียบปิ้ง ก็เข้าใจ๋ว่าญาติโยมคงจะไปใส่บาตร วันนี้ขึ้นต้นปี๋ใหม่ ไปวัดไปวา เข้าวัด เสริมดวงจะต๋า เสริมบารมี ดีกว่าไปเข้าคลับเข้าบาร์ เข้าวัดเข้าวานี่เป๋นมังคละมงคล สตางค์ก็บ่เสี้ยง เถิงจะเสี้ยงก็เสี้ยงบ่นัก ถ้าไปเข้าคลับเข้าบาร์นี่ โอ้ หลายอยู่ ตุ๊ลุงยังฮู้ เขาอู้หื้อฟัง บ่ใจ้เกยไป บ่ฮู้จัก บ่ฮู้ตี้ ก็ความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม สุขเหล่านั้นเป๋นสุขจอมปลอม ถ้าบ่มีสตางค์แล้วก็สุขแบบสุขไหม้สุขเกรียม แต่ธรรมะนี้เป๋นความสุขบานหวานใจ๋ เข้าใก้พระธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า มีความสุขก๋ายสุขใจ๋ เบิกบานแจ่มใส บ่ตุ๊กข์บ่ฮ้อน เนี่ย หลวงป้อพุทธทาสเปิ้นเถิงบอกอะ ความสุขในโลกีย์มีได้ชั่วคราว อย่างตะวาเนี่ยม่วน ตะคืนเนี่ย ปะโต้ ป่องป่องเป่งเป่ง เปิดเพลงฮ้องเพลงกั๋น เมื่อเจ๊านี้เหงาซกตก บ่ได้ว่าใผเน่อ อันนี้เอาความจริงมาอู้มาบอก มันเป๋นเช่นนั้น ก็เดี๋ยวก็ต้องเก็บถ้วยเก็บจ๊อนล้างตาก บางพ่องก็จ่มละ กิ๋นเป๋นหมู่ กูล้างคนเดียวนะ แต่ถ้ามาธรรมะเนี่ย ตะคืนเนี่ย ไปสวดมนต์สวดโยโกฮ้องแล้วไปผ่อเถาะ พระเจ้านี่เบิกบานแจ่มใสหมดเนาะ มีใผเหงาซกตกลง อ้าว เจริญปอนแม่สุพัฒน์ เอี่ยมเจริญ เจ้า อันนมัสการเจ้าต้าน เจ้า ขอสวัสดีปี๋ใหม่ ขอหื้อสุขภาพแข็งแรงกั๋นทุกคนทุกคนนะเจ้า สาธุ เจ้า เฮงๆ เนาะ ลูกอะ อยู่ดีสบายนะเจ้า สาธุเน่อ บุญฮักษาเช่นเดียวกั๋นนะแม่เน่อ เจ้า อนุโมทนา สาธุ ขอบคุณโยมแม่สุพัฒน์ เอี่ยมเจริญ ก็ลวดขอบคุณแม่ตวยเน่อ ได้ร่วมโมทนาสาธุทำบุญสะเดาะเคราะห์เลาะนาม ในก๋าน อะหยังก็ กองทุนโลงศพ ร่วมทำบุญมา แล้วก็ทำรูปเหมือน โยมแม่ได้ร่วมทำบุญมาเป๋นเงิน 1,000 บาท อนุโมทนาสาธุตวย เจริญปอน เจ้า กราบไหว้สาเจ้า จากตางใดเจ้า จากลำปางเจ้า อ๋อ ตำบลเกษร อำเภอเมืองปาน จังหวัดลำปางเจ้า ลำปางหนาก่ะ ก็ว่าบาง เจ้า ลำปางหนาเจ้า หนาวก่อลำปาง หนาวเจ้า วันนี้อากาศรู้สึกว่าจะเย็นหนาว เจ้า มันแถวหนาวตึงวันตึงวันน่ะ เออ สัญญาณชัดเจนเนาะลำปาง เจ้า ชัดเจนดี ทางแดนดินถิ่นล้านนาเจ้า อ๋อ แดนดินถิ่นล้านนาเนาะ เจ้า ครับ ขออวยพรหื้อท่านพระครู หื้อมีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้า สาธุ อนุโมทนาเช่นกั๋นเน่อ บุญฮักษา เจ้า สุขภาพสมบูรณ์แข็งแรง ญาติธรรมทุกๆ คนตี้ขึ้นสีขาวก็ขอหื้ออยู่ดีมีสุขกั๋นกู้ผู้กู้คนนะเจ้า แล้วคลื่นอื่นบ่หื้อกั๋น หื้อก้าคลื่นสีขาวต้า คลื่นวัดฝายหิน คลื่น 96 บ่หื้ออี้ ก็อันเดียวกั๋นน่ะเนาะ เออ โอ้ เล่นแซวเล่นปี๋ใหม่ สาธุ ติดต๋ามท่านตลอดนะเจ้าเน่อ เออ มีโอกาสก็มาแอ่วในวังเน่อ เจ้า สาธุ เจ้า เออ จากลำปาง สัญญาณชัดเจนดี ลำปางหนาว ก่ำลังมีสองสาย ปี๋ใหม่วันนี้ เอา ใผจะอวยปอน วันนี้ตุ๊ลุงถึงงดเตสน์ ฮ้างเวลาไว้ เหลือเวลาอีก 10 กว่านาที มีเวลาเปื้อเลอะ ถ้าต๊ายรายก๋านใก้จะหมดเวลาแล้ว บ่ต้องโทรเข้ามาเน่อ เดี๋ยวเวลามันจะไปเบียดของเปิ้น โอ้ วันนี้ตึง 104 วัดฝายหิน ตึง 96 ของดอยสุเตพ ตลอดจ๋นคลื่นสีขาว ตั้งแต่เจียงใหม่ ละปูน ลำปาง เจียงฮาย แป้ ไปเถิงน่าน กระจายเสียงกั๋นไป ก็ขอบคุณทุกท่าน ขอบคุณผู้อำนวยก๋านทุกสถานีตวย ตี้มอบถวายเวลา ตางหน้าจอ หน้าจอต๋อนนี้ อากาศเย็นมันจะเอียะไปเดี๋ยวก็ไอ หน้าจอต๋อนนี้อยู่ตี้ใคร ป้อสุวรรณ อินใหญ่อยู่ ยังไม่เคลื่อนไหว ใผเข้ามาแล้ว มีหยังก็คอมเมนต์เข้ามาได้เน่อ ตางวิทยุยังมีสองสายเต๊ะ สิงห์เหนือ เสือใต้ ชายกลาง ก็ไปไตทั้งหมดล่ะ ถ้าจ่มอี้จะเข้ามาหน่อย อ้าว เด็กหญิงจันทร์เพ็ญ ใจคำ หนองก้นขลุ ว่าใด ตุ๊เจ้า เออ เจริญปอน สวัสดีปี๋ใหม่ สมบูรณ์แข็งแรงสมบูรณ์นะเจ้า เออ แม่ก็เจ้นเดียวกั๋นเน่อ หนองก้น เจ้า สาธุเจ้า หนองก้นคุ ฮ้อนก็ว่าหนาว หนาวเหมือนกั๋นนะเจ้า เออ ดูแลสุขภาพตวยเน่อ เจ้า สาธุ สาธุ เจ้า อนุโมทนา สาธุ เจ้า อ้าว ใผจะอู้จะเอ่ยตวยแหมเข้ามาเน่อ 081 783 6540 081 783 6540 ในช่วงตี้ว่างเว้น ตุ๊ลุงขออนุญาตนำข่าวสารงานบุญตี้เปิ้นฝากมาเน่อ อ่ะ มาละ เสือใต้ อ้าว เจริญปอน แม่เลี้ยงสายใต้ อ้าว สวัสดีปี๋ใหม่ วันนี้โยมแม่จะไป ขอพรท่านเจ้า ได้เลย เดี๋ยวจะใส่ก๋วยหื้อ แม่เข้ามากี่โมง ขอพรท่าน ท่านรองก่อน แม่จะเข้ามากี่โมง มา ขอสักหน่อยก่อนเจ้า อ๋อ ได้ ได้ วันนี้อยู่เน่อ รอต้อนรับญาติโยม เตรียมปัจจัยไว้ถวาย แล้วมีกาแฟ เออ โดย สาธุ น้ำขิงโดยเจ้า นึกว่ามีน้ำปูอีก สาธุนะแม่เน่อ อนุโมทนาขอบพระคุณ เดี๋ยวบึดปะกั๋น เจ้า สาธุ เดี๋ยวจะไปวัดฝายหินโดย สาธุ สาธุเน่อ เจ้า สาธุเจ้า เจ้า ขอบคุณโยมแม่ปราณี พญาไคหพล เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า จากตี้ไหนเจ้า จากละปูนเจ้า ละปูนบ้านหยังอ่ะ บ้านทาเจ้า อ๋อ บ้านทาละปูน ว่าจะดอย อ๋อ ฟังชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ทาหมื่นเข้า บ้านทาหมื่นเข้าละปูน บ้านทาละปูนเนาะ เจ้า เจ้า เออ สาธุเน่อ บุญฮักษา โจคดีปี๋ใหม่นะแม่เน่อ เจ้า สาธุ บ้านทาหมื่นเข้า เจริญปอน โอ้ ปื๊ดปื๊ดปื๊ดไปฮะ เอาเข้ามาใหม่เน่อ สายมันหลุด ต๋อนนี้ว่าง แม่บ้านทาหมื่นเข้า อำเภอแม่ทา จังหวัดละปูน เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหนเอ่ย จากรายงานจากเวียงป่าเป้าเจ้านะ อ๋อ เวียงป่าเป้า เจ้า เจ้า เวียงป่าเป้าหนาวก่อ หนาวเจ้า 15 อันนะก้า เผา เผาข้าวหลามเนาะ เออ บ่เผาเจ้า เดี๋ยวจะไปใส่บาตรเนี่ย อ๋อ เออ เออ สาธุ เจ้า บุญฮัก เจ้า โจคดีปี๋ใหม่ ขออวยพรให้ทุกคนทุกท่านตี้ฟัง แล้วก็พระจัดรายการทุกท่านนะเจ้า จง ขอให้สุขภาพสมบูรณ์แข็งแรง เราจะผ่านหนาวไปด้วยกัน อี้เนาะ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษาจากเวียงป่าเป้า อ้าว เจริญปอนสายต่อไป สาธุเจ้า เจ้า จากตางใด เจ้า แม่นแล้ว อยู่บ้านศพลี อำเภอเมืองปานเจ้า ศพลี เมืองปาน จังหวัด ลำปางเจ้า อ๋อ ลำปาง ลำปางบ่าหนาเนาะ เจ้า ลำปางบางกะ ลำปางหนาเจ้า สัญญาณเป๋นใดพ่อแม่ เจ้า ฟังทุกวันนะ ตุ๊ลุงนะเจ้า เออ ว่าสัญญาณชัดเจนดีเนาะ เจ้า สัญญาณชัดเจนทุกวันนะเจ้า ฟังจากคลื่นไหน 104 เจ้า 104 ของวัดฝายหินใช่กะ เจ้า อ๋อ อนุโมทนาสาธุเน่อ ขอตุ๊ลุงสุขภาพพลานามัยแข็งแรงนะเจ้าเด้อ สาธุ แม่ก็เช่นเดียวกั๋น ฮะ เจ้า ตุ๊ลุงนั่นไออยู่เนาะ อัน ไอ อันก็เบาขึ้นมาจะนักแล้วแม่ เจ้า อัน เจ้าจั่งไอ เจ้ากิ๋นบ่อแข้งขมแม่เจ้า 12 แก่น เออ ตุ๊ลุงก็กิ๋นจะนักแม่ เดี๋ยวจะลอง บ่าแขวงนี่บ่เกยลอง แต่ว่าเนี่ยกล้วย กล้วยดิบ เจ้า มาจุกมา จ้วย จ้วยดิบมา อะหยัง แตะเกลือ เจ้า แตะเกลือ อม ก็ดีขึ้น หลายสูตร ตุ๊เจ้าวัด อันหยังก็น่านเนี่ย เปิ้นบอกหื้อเนาะ เจ้ามากิ๋นก็หายไอแต๊แล้ว บ่าแขวงหยัง บ่าแขวงขมก็ว่าบ่าแขวงกุลา บ่าแข้งขมเจ้า 12 แก่น ปอด 12 เต้า แก่น มอกดีนั่นน่ะ มอกกิ๋นดีนั่นเนาะ เจ้า ได้ ได้ ขอบคุณหลายๆ เนาะแม่เน่อ เจ้า ตี้บอกยาติด ขอให้หายคืนนะเจ้าเน่อ สาธุ สาธุ เจ้า อนุโมทนา เจ้า เดี๋ยวจะไปตักบาตรอยู่เจ้า อ๋อ อนุโมทนาบุญตวยเน่อ เจ้า แม่จากวังปาน ลำปาง ฟังทุกต๋นทุกองค์ แล้วก็อวยพรหื้อตวย อ้าว สัญญาณว่าง สายว่าง ใผจะอวยพรเข้ามา เหลือเวลาแถมประมาณ 5 นาทีเน่อ 0817836540 มีข่าวฝากประชาสัมพันธ์มาจากวัดเทพนิมิตร เดี๋ยวก่อนเน่อ ประกาศหื้อมันจบก่อน วัดเทพนิมิตรแม่ข่า ตำบลป่าแดด อำเภอเมืองเจียงใหม่ เชิญร่วมงานทำบุญอายุวัฒนมงคล ทำบุญฉลองวัดใหม่ ซึ่งก็ได้รับการแต่งตั้งเป็นวัดที่ถูกต้องตามกฎหมาย วันที่ 9 จะมีพิธีแห่กาตั้งตุ๊เจ้าหลวงกาตั้งวัด เข้าสู่วัดเน่อ ในเวลาประมาณ 5 โมง แล้วก็วันที่ 11 จะเป็นวันพิธีสืบจะต๋าหลวง ตี้วัดเทพนิมิตรแม่ข่าน้อย เจริญปอน เจิญไปฮ่วมกั๋นเน่อ อ้าว เจริญปอน ฮัลโหล ได้ยินก่อ เออ จะอี้ก็มี เปิ้นอู้ตวยก็บ่อู้อะ เอ้า เข้ามาใหม่เน่อ เดี๋ยวก็ป้ออุ๊ยแม่อุ๊ย ไปว่าตุ๊ลุงบ่อู้ตวย อาย อาย บ่จะจดบ่าแขวงสัก 20 แก่น ใหญ่แม่เปิ้นบอกหรอ อ้าว เจริญปอนเน่อ ปี้หมอมัทนา อำพันธ์ สันต้นมือ แม่แต๋ง เจริญปอน คุณโยมสมทรง สิทธิตา กราบไหว้สาเจ้า สาธุ แล้วก็เจิญร่วมงานพระราชทานเพลิงศพ ในวันตี้ 25 มกราเน่อ ของต้านหลวงป้อต้านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า ในวันที่ 25 มกราคมเนอะ ก็เจิญจวนทุกท่านไปร่วมงานพระราชทานเพลิงศพตี้วัดพระพุทธบาทตากผ้าวันตี้ 25 เจิญร่วมงานพระราชทานเพลิงศพต้านเจ้าพระครูธีรธรรมประกาศ อดีตเจ้าอาวาสวัดปราสาทในเมืองเจียงใหม่เนอะ เปิ้นจะพระราชทานเพลิงศพในวันตี้ 11 วันอาทิตย์ตี้ 11 ก็เจิญไปฮ่วมกั๋น วันตี้ 11 นี่งานนัก ใผจะอู้ตวยตุ๊ลุงในช่วงนี้ก็เข้ามาได้เนอะ 081 783 6540 แล้วก็งานตี้พิธีสมโภชพระพุทธศักดิ์สิทธิ์ ประธานในวิหารลายคำ แล้วก็ทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูปลัดธีนวัฒน์ หรือตุ๊เจ้าฟุก ตี้วัดยางกวง ตำบลหายาเนอะ วันตี้ 7 ตี้ 8 ตี้ 9 มกราคมนี้ ก็เจิญจวนได้ไปฮ่วมงานตวยกั๋น โอ้ ยิ่งเย็นก็ยิ่งจะอาย เจิญร่วมงานพิธีสมโภชฉลองสัญญาบัตรพัดยศผ้าไตร ฉลองก๋าตั้งเจ้าคณะตำบลขัวมุง ก๋าตั้งพระอุปัชฌาย์เนอะ ของต้านเจ้าพระครูวิมลภูริพัฒน์ ด็อกเตอร์ ตี้วัดป่าเดื่อ ตำบลขัวมุง อำเภอสารภี ในวันศุกร์ตี้ 16 มกราคม ก็ไปร่วมกั๋นเนอะ แล้วก็เจิญร่วมงานพระราชทานเพลิงศพ บำเพ็ญกุศลศพของต้านเจ้าพระครูโอภาสปัญญาพิมล อดีตเจ้าอาวาสวัดอรุณโชติการาม เปิ้นจะพิธีประชุมเพลิง เปิ้นนิมนต์ตุ๊ลุงไปเตสน์เนอะ คืนวันตี้ 13 ก็ไปปบไปปะกั๋นได้ เหลือเวลาอีก 3 นาทีสุดท้าย ใผจะอู้ตวย เข้ามา วันนี้เอาเป๋นวันขึ้นต้นปี๋ใหม่ เอาสารธรรมมาอู้มาจ๋า ธรรมะมาฝากมาฝังเป๋นข้อคิดกับทุกท่าน ส่วนจันตะ ฟองสมุทร มรดกธรรมกำเมือง ก็ก้อยฟังในวันต่อไปเนอะ ตุ๊ลุงก็ขอฝากฝังกับญาติโยมตังหลาย ในก๋านก่อสร้างพัฒนาวัดวังสิงห์คำ ก่อสร้างกุฏิสงฆ์โฮงหลวง แต่ว่าก็กราบขอบพระคุณในเมตตาบารมีธรรมของต้านเจ้าพระครูจันทสรการ ตุ๊เจ้าหลวงวัดโต้งหมื่นน้อย ก็ได้รับเป๋นเจ้าภาพนาคกะตัน หรือก๊ำยัน หรือภาษากลางเปิ้นฮ้องคันโทย ก็ฮับเป๋นเจ้าภาพนึ่งตั๋ว 7,500 บาท ในส่วนของนาคกะตันต๋อนนี้ก็ปิดรับ เพราะมีเจ้าภาพรับไปครบจ๋ำนวน 28 ตั๋ว ทีแรกมันเหลืออยู่ 10 ตั๋ว 10 ตั๋ว โอ้ จะเยียะจะใด โจคดีตี้โยมปี้ปราณี พยัคฆะ ปราณี บ่ใจ้จะโดดไปปราณีใต้ปู้นละ โยมปี้ปราณี ชัยยารักษา ตะกี้อู้กับแม่ปราณี พยัคฆไคหพล หนองแต้น ก็เลยสดไปปู้นละ โยมปี้ปราณี ชัยยารักษา พร้อมลูกหลานตันเต้า วันก่อนเปิ้นทำบุญบุพเปตพลี อุทิศบุญกุศลหื้อบรรพบุรุษบรรพชน ญาติปี้น้องสามีกาผู้ล่วงลับ พอดีเปิ้นถาม ค้างอะหยังพ่องต้าน ก็เลยบอกหื้อเปิ้น ทีแรกเปิ้นร่วมทำบุญ 60,000 ตุ๊ลุงก็บอกว่า ปี้เหย ไหนๆ ก็ทำบุญละ ขอเป๋นเจ้าภาพเหมานาคกะตัน 10 ตั๋ว 75,000 เปิ้นก็ตกลง ก็เป๋นอันว่านาคกะตันตี้เหลือ 10 ตั๋ว โยมปี้ปราณี ชัยยารักษา ฮับไปเป๋นตี้เรียบร้อย เจริญปอน ไหว้สาครับ หลวงพ่อ ครับผม สวัสดีปีใหม่ ครับ จากตางใดนี่ จากแม่ปูคาครับ อ๋อ แม่ปูคาว่าจะใด สวัสดีปีใหม่ สวัสดีปีใหม่ ขออวยพรหื้อหลวงพ่อเนอะ โชคดีมีชัยนะครับ โชคดีมีชัย รวยๆ เฮงๆ มากะ อยู่ดีสบายครับ เออ สาธุ บุญฮักษาเหมือนกั๋นเน่อ ครับผม เจ้าเดิม เจ้าเดิม เจ้าเดิมเนาะ สาธุ ครับผม สาธุ จากแม่ปูคาสันก๋ำแปง ขอบุญฮักษาเหมือนเดียวกั๋นเน่อ ก็พูดเถิงญาติโยมตี้ร่วมบุญกุศล ต๋อนนี้ก็ยังค้างหน้าต่าง ประตู๋ กระเบื้องปูปื๊น ฟืนไฟ พัดลม มีแหมหลายอย่าง ซ้ำเตื้อศรัทธาบ้านเฮาเปิ้นถาม อันค้างหยังพ่องต้าน ปะเลอะเน่อ ค้างปะเลอะ ตี้จะได้ก่อสร้างห้างแป๋ง อย่างตี้ตุ๊ลุงบอกไป ก็จะพยายามหื้อมันเสร็จในปี๋นี้ เพื่อเฮาจะได้ตาน อันเนี้ย ใก้ๆ เนี่ย เดือนพฤษภา หรือว่าเดือน 8 นี่ จะได้กึ๊ดกิ๋นกึ๊ดตาน ถ้ามันมีหยังเปลี่ยนแปลง ถ้าบุญมาวาสนาส่งเน่อ อันนี้ก็ยังบ่เต๋มร้อยเตื้อเน่อ ประกาศบอกบุญไปบ่ดาย ก็เดี๋ยวว่า เฮ้อ ยังบ่แล้วแต่หั้น มาถามใผละ ตานคนเดียว อี้หมอ ก็อันนี้บอกกล่าวเสิบๆ ไว้บ่ดาย มันก็อยู่ตี้ศรัทธาจาวบ้านเปิ้นเนาะ ว่าตานเปิ้นแห่ บ่ใจ้เฮาแห่ ถ้าเปิ้นบ่เอาก็ต้องเลื่อนไป แต่ว่าถ้าถามตุ๊เจ้าก็คือใค่หื้อมันแล้ว ใผจะฮ่วมกิ๋นฮ่วมตานเน่อ วันขึ้นต้นปี๋ใหม่ มาได้ อย่างตะกี้โยมแม่ปราณี พยัคฆไคหพล ก็จะมาร่วมบุญกุศลทำบุญสะเดาะเคราะห์เลาะนามปี๋ใหม่ ก็โยมแม่ได้ร่วมบริจาคสร้างโลงศพ 1,000 บาท สร้างรูปเหมือนแถม 1,000 บาท เป๋น 2,000 บาท โลงศพ ศรัทธาญาติโยมอาจจะบ่ฮู้ว่าเปิ้นแป๋งหื้อใผ ตุ๊เจ้าได้ประกาศไปหลายครั้ง โลงศพก็จะทำไว้หื้อตั๋วเก่า ทำไว้สำหรับตั๋วเอง ญาติโยมบ้านเฮานี้ ไปว่าไปเลย ต๋ายง่ายเตื้อ มันบ่แน่ อย่างตี้ได้อู้ฟังไปตะกี้ แป๋งหั้นเฮาจะได้หัน จะบุตังในจะใด จะแป๋งจะใด ก็มีญาติโยมได้หื้อได้ฮอมกั๋นเข้ามาก็หลายต้านหลายคนละ ก็มีตะกี้มีโยมแม่สุพัฒน์ เอี่ยมเจริญ 500 บาท แล้วมีของใผ หื้อตุ๊ลุงบ่ได้เอาบัญชีมาไว้ใก้นี่ เดี๋ยวจะประกาศวันต่อๆ ไป ก็จะทำจะแป๋งไว้เตรียมพร้อม ปิ๊กวันใดก็ใส่วันนั้น ศรัทธาวัดวังสิงห์คำก็เช่นเดียวกั๋นเน่อ ใผจะหื้อจะฮอมก็ฮอม คนสี่ซา 500 คน 100 คน 50 คน 20 ก็ต๋ามใจ๋ บ่ได้บังคับเน่อ จะได้จัดสร้างโลงศพ ล่องสำหรับใส่ตุ๊ลุงเนี่ย บอกกั๋นตรงๆ ไม่ปิดอำ แล้วก็ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เปิ้นมีกุศลเจตนาศรัทธา จะได้จัดสร้างรูปหล่อรูปเหมือนตุ๊ลุง ตุ๊ลุงไหน ก็ตุ๊ลุงต๋นเตศน์เนี่ย ตุ๊ลุงตี้อู้เนี่ย ก็เปิ้นจะมีเจตนาเนาะ เฮาก็บ่ห้ามเปิ้น เปิ้นใค่แป๋ง เปิ้นว่าเอาไว้หั้นน่ะ เอาไว้ อย่างน้อยก็ได้ฮู้ว่าตุ๊ลุงเป๋นตุ๊หลวงรูปตี้เต้าใด บุญบ่มีต๋ายจะได้ไหว้ได้สา ใผบ่ไหว้ผมจะไหว้ เปิ้นว่า จะเสี้ยงกี่แสนก็ทำไปเป๋นเจ้าภาพ แต่ใผจะร่วมก็ร่วมได้ ก็นำมาบอกหื้อญาติโยมตังหลายตวย เอาละเนาะ ใผจะอู้ตวยแหมก็ทดเวลาบาดเจ็บสักหน่อย เพื่อญาติโยมมารอทำบุญตังนอก จะได้ไปหื้อปอนหื้อศีลเปิ้นวันปี๋ใหม่วันนี้ ก็ลวดบอกไปแหมกำเน่อ เอฟซี ตังเฟซบุ๊กก็ดี ตังบ้านตังจองวันนี้ ลิงก์สัญญาณไปทั่ว ท่านผู้ใดมีเจตนาศรัทธาอยากจะร่วมทำบุญสร้างโลงศพ สร้างรูปเหมือนของตุ๊ลุง ตุ๊ลุงไหนก็พระครูวิสิฐศีลาภรณ์ ตุ๊ลุงในวังต๋นเนี้ย จัดสร้างจัดแป๋งไว้ เฮาจะได้ฮู้ได้หัน ส่วนกุฏิสงฆ์ก็แป๋งไป บ่ได้มาบังคับเน่อ บอกบุญบอกนี้ไป ส่วนใผจะหื้อจะฮอม ก็ต๋ามเจตนา จะไปตราม่า บึดอันนึ่ง บึดอันนึ่ง บ่ได้บังคับใดๆ ทั้งสิ้น สุดแล้วแต่จะเมตต๋าร่วมบุญกุศลตวยกั๋นเน่อ วันนี้ปี๋เก่าป๊นไปแล้ว ปี๋ใหม่แก้ว 2500 ปี๋ม้าเงินม้าทอง วิ่งกระยอกกระยองเข้ามาแล้ว ตุ๊ลุงก็ขออาราธนาคุณพระศรีรัตนตรัย คุณพระพุทธพระธรรมพระสงฆ์ บุญคุณของเทพยดาเตปาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย องค์อมรินทร์พระอินทร์เจ้าฟ้า สิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับถือ ทั่วสารทิศ พระบทพระบาทพระธาตุเจ้าเจดีย์ ไม้สะหลีมหาโพธิ์ จุตี้จุแห่ง ขอได้มารวบรวมกั๋นเป๋นตบะเตจะ ได้อำนวยอวยปอนหื้อครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นป้อออกแม่ออก ศรัทธานาบุญทุกๆ ท่าน ขอหื้อได้มีความสุขก๋ายสุขใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง พยาธิโรคา โรคภัยไข้เจ็บ สัพพะอันตรายใดๆ ตี้มีอยู่ในต๋นในตั๋ว ก็ขอฝากล่องลอยหมดไปเสี้ยงไปกับปี๋ 2568 ปี๋ 2569 เข้ามานี้ก็ขอความเป๋นสิริมังคละมงคล จุ่งได้บังเกิดมีกับทุกรูปทุกต๋นทุกองค์ทุกท่าน ปรารถนาอันใดเป๋นไปโดยชอบประกอบด้วยธรรม ก็ขอหื้อมีความสัมฤทธิ์สำเร็จผล แม่นจักฮิหื้อปันมา แม่นจักหา ก็ขอหื้อมันปันได้ เงินคำกำเกื้อไหลมาเทมา สุขภาพร่างก๋ายหื้อสมบูรณ์แข็งแรง หื้อป๊นจากภัย หื้อไก๋จากเวร ความตุ๊กข์เข็ญอย่าได้บังเกิดมี อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ปีใหม่